ఫ్రెండ్స్, అందరికీ నమస్కారం. నేను చిన్నపిల్లలకు యూజ్ అయ్యేటటువంటి ఒక చక్కని చిట్కా చెప్దామనుకుంటున్నాను. చిన్నపిల్లలు జలుబు దగ్గుతో బాధపడుతూ ఉంటారు కదా, అవి తొందరగా తగ్గాలంటే మనము ఇంట్లోనే హోమ్ రెమెడీ యూజ్ చేసుకొని పిల్లలకి తొందరగా తగ్గేలా చేసుకోవచ్చు అనమాట. ప్యాన్ పెట్టేసి, ఇప్పుడు ప్యాన్ హీట్ ఎక్కిన తర్వాత ఒక తమలపాకుని తీసుకొని పెట్టి దాని మీద కొబ్బరి నూనె వేయాలి. ఆముదం యూజ్ చేయకూడదు. ఆముదం యూజ్ చేసే చలువ అనమాట. కాబట్టి నువ్వుల నూనె కానీ కొబ్బరి నూనె కానీ ఈ ఆకు మీద వేసి బాగా వేడి చేయాలి. వేడైన తర్వాత ఈ ఆకుని తీసుకొని పిల్లలు ఉంటారు కదా, చంటి పిల్లల నెత్తి మీద పెట్టాలన్నమాట. అప్పుడు అది జలుబు దగ్గు అనేది పూర్తిగా తగ్గేలా చేస్తుంది అనమాట. తమలపాకులో చాలా ఔషధ గుణాలు ఉన్నాయి. ఇది పిల్లలకి, పెద్దవాళ్ళకి, అందరికి కూడా ఆరోగ్యానికి చాలా మంచిది. ఇప్పుడు ఈ ఆకుని, వేడి చేసుకున్న ఆకుని తీసుకొని ఈ విధంగా పిల్లల మాడ మీద పెట్టాలన్నమాట. అలా ఒక 10-15 నిమిషాలు ఉంచేసి మీరు తీసేయచ్చు. ఈ విధంగా మీరు పొద్దున అలాగే సాయంత్రం రోజుకు 2-3 సార్లు కూడా పెట్టచ్చు అనమాట. ఇలా 2-3 రోజులు చేస్తే మనకు ఈజీగానే పిల్లల్లో జలుబు దగ్గు అనేది తగ్గిపోతుంది. నచ్చితే లైక్ చేయండి.